సో హలో మామాస్, వెల్కమ్ టు మై బ్లాగ్. మామ మళ్ళీ మేమైతే చేపలు పట్టడానికి వచ్చినాము. మామ రోజు ఒక గేలం పెట్టి బోర్ అయిపోయింది. ఒక గేలంతో అసలు పడట్లేదు కూడా. ఈసారి కొత్తగా ట్రై చేద్దామని 2 గేలంలు అయితే పెట్టాము. చూసారా, ఇదొకటి మొత్తం 2 గేలంలు అయితే పెట్టాను. 2 గేలంలో ఎర పెట్టాను. ఎర అంటే ఏందో కాదు, వానపాములు అంటారు కదా, వానపాములు అయితే సెట్ చేశాను. ఇక మరి లేట్ చేయకుండా ఒకసారి ఈ 2 గేలాలకు చేపలు పడతలేదో చూసేద్దాం రండి. మామ ఏదో లాగుతుంది, లాగింది. ఓ మై గాడ్, లైవ్ లో పట్టేసిన మామ. చాలా రోజులైంది ఇట్లా. అంటే మీకు షార్ట్ వీడియో చూపించమంటాను.